안녕하세요. 신나는 일요일 문화체험활동. 오늘 활동은 선생님과 함께 뿌띠 벽난로 미니어처를 만들어 보도록 하겠습니다. 선생님이 이제 함께 준비물부터 확인하려고 하는데요. 박스를 열어보면 이렇게 설명서가 들어있을 거예요. 설명서 종이가 있고, 그다음에 벽돌 모양의 갈색깔 여러 벽돌이 이렇게 준비가 되어 있어요. 그리고 여기 봉투 안에는 하얀색 벽돌하고 빨간색 벽돌이 같이 들어가 있는 봉투가 있습니다. 그리고 종이컵, 스포이드, 그다음에 가장 중요한 목공풀하고 석고 가루, 그다음에 악어 모양 이렇게 준비가 되어 있는데요. 이렇게 준비물 재료가 다 있는지 한번 확인을 해주면 좋을 것 같습니다. 그럼 본격적으로 선생님하고 한번 만들어 볼 텐데요. 다른 재료들은 잠시 옆에다가 놔두고 선생님 설명에 따라서 오면 좋을 것 같아요. 먼저 필요한 물품은 종이컵 준비되어 있는 종이컵에 스포이드를 준비해 주시고요. 스포이드를 자세히 보시면 이 스포이드가 맨 위에 3mm라고 되어 있어요. 우리는 이 종이컵에 스포이드를 이용해서 물을 6mm 넣어줄 건데요. 스포이드는 여기 부분을 눌러주면 물에 담그고 눌러주고 손을 떼면 물이 올라올 거예요. 그래서 6mm를 먼저 넣어줄게요. 먼저 선생님 2mm 넣고 4mm, 6mm. 선생님은 2mm 정도 물을 채워서 3번, 그래서 총 6mm의 물을 넣었습니다. 그리고 시멘트 가루가 있을 거예요. 시멘트 가루를 이걸 다 넣어줄 거거든요. 시멘트 가루가 날리는데 조심해서 종이컵에다가 이 가루를 다 부어줄게요. 자, 시멘트 가루를 다 부어주었습니다. 그 다음에 목공풀을 조금 넣어줄 건데요. 목공풀은 종이컵에 그래도 좀 많이 넣어줄 거예요. 한 종이컵에 3분의 2 정도 되는 양이 될 수 있도록 목공풀을 짜줄게요. 자, 목공풀을 어느 정도 짜주었습니다. 자, 선생님 목공풀을 이렇게 짜주었어요. 그 다음에 악어 모양 이렇게 생긴 악어 모양으로 생긴 플라스틱 칼이 있는데요. 이거를 이용해서 이 날카로운 부분을 이용해서 잘 섞어줄 거예요. 잘 섞어줍니다. 이렇게 혼합해서 잘 섞어주면은 다음날도 사용이 가능해요. 그래서 오늘 내가 하루 만에 만들기를 못했다면 다음날까지 사용 가능하다는 거 알아주시면 될 것 같고요. 그러기 위해서는 잘 섞어줘야 돼요. 섞다 보니까 선생님은 약간 아직 물과 같은 좀 물처럼 좀 묽은데 여기에 조금 더 목공풀을 넣어줄 거예요. 약간 끈적끈적 거릴 수 있도록 목공풀을 조금 더 풀어 넣어줄게요. 다시 섞어줍니다. 어느 정도 약간의 꾸덕꾸덕한 느낌이 날 수 있도록 충분히 목공풀을 넣어줄게요. 끈적끈적한 느낌이 날 수 있도록 목공풀을 넣어줍니다. 조금 아까보다도 훨씬 더 선생님은 좀 꾸덕꾸덕해졌어요. 조절을 하면서 우리 친구들도 넣어주면 될 것 같아요. 그 다음에 준비할 재료는 이렇게 하얀색 벽돌이에요. 먼저 필요한 거는
지금 필요한 거는 요것입니다. 요렇게. 그래서 가로가 10, 세로가 7cm 정도 있는 바닥이 있어요. 이 바닥을 잘 보시면 한쪽은 아무 무늬가 없고요. 한쪽은 이렇게 비끔 쳐져 있는 이런 무늬가 있을 거예요. 이 무늬가 위로 올라올 수 있도록 이렇게 바닥에 놓아줍니다. 비끔 무늬가 있는 곳이 위쪽에 될 수 있도록 놓아주시고, 그 다음에 우리가 해야 될 부분은 우리 아까 만든 이 전용 목공풀이 있었죠? 이거를 발라줄 거예요. 어디에 발라줄 거냐면 양쪽 끝에 사각형을 먼저 발라줄 거예요. 이렇게 떠서 올려줍니다. 끝에 부분을 올려줍니다. 이렇게 끝부분을 펴서 전용 목공풀을 발라줍니다. 자, 이렇게 발라주고, 그 다음에 우리 이렇게 빨간 벽돌이 많을 거예요. 그렇죠? 여기서 벽돌을 먼저 꺼내볼 건데요. 모서리를 중심으로 가로 부분을 먼저 해줄 거예요. 선생님 아직 이 목공풀이 조금 묽은 느낌이 있어서 조금 더 목공풀을 풀어줄 거예요. 시멘트랑 같이 섞어줄 때. 섞어줍니다. 그래서 끝부분을 잘 펴발라 줄게요. 펴발라 준 다음에 이 빨간 벽돌을 가로로 먼저 이렇게 끝에 모서리를 맞춰서 눌러줄 거예요. 하나, 그 옆에도 똑같이 눌러주고요. 그 옆에도 이렇게 가로로 붙여줄게요. 굳어야 되기 때문에 이렇게 한 번씩 눌러주는 게 좋아요. 그러면 딱 맞죠? 벽돌이 가로로 벽돌 5개 붙여주면은 딱 크기가 맞을 거예요. 그쵸? 그 다음에 세로로도 가볼게요. 세로로도 다음 옆에는 세로 모양으로 붙여줍니다. 자, 이렇게 하면 세로로는 3개가 붙을 수 있을 거예요. 딱 맞게 떨어지죠. 자, 그 다음 동일하게 가로로 하얀색 벽돌이 벽돌을 넘어가지 않도록 한 번씩 눌러주는 게 중요해요. 그래서 벽돌과 이 벽돌이 붙을 수 있게끔 손으로 한번 눌러주면 고정이 되겠죠? 선생님 여기는 조금 남아요. 맞아요. 가로로 4개를 붙였으면 이번에는 세로로 여기는 붙여주면 딱 맞겠죠? 세로로 3개를 붙여주면 요렇게 테두리를 선생님이 둘러보았어요. 친구도 여기까지 잘 따라왔나요? 네. 그 다음에는 선생님을 한번 봐주세요. 그 다음에는 왼쪽부터 선생님 한번 해볼게요. 왼쪽에
왼쪽에 가로로 하나 붙일게요. 가로로 이렇게. 선생님 영상을 보고도 어렵고 모르겠는 친구들은 설명서에 보면 그림이 자세히 나와 있어요. 그 그림을 보고 따라서 해줘도 돼요. 가로로 하나 붙였고요. 그 가로 사이즈만큼 또 세로로 4개를 붙여줄 건데요. 한번 볼게요. 시멘트 풀을 바닥에 발라준 다음에 세로로 하나, 둘, 셋, 넷. 자, 이렇게 선생님은 붙였습니다. 보이시나요? 네. 그 다음 반대편도 동일하게 제일 아래는 가로로 하나 붙여주고 그 위에는 세로로 또 4개를 붙여줄 거예요. 붙이기 전에 잊지 않고 우리 시멘트 목공 풀을 발라주고 가로로 하나, 세로로 세로로 이렇게 세로로 붙여줍니다. 눌러주세요. 자, 이렇게 선생님과 똑같은 모양이 됐을까요? 자, 모서리에 맞춰서 우리가 이렇게 조립을 해보았고요. 자, 그 다음도 한번 해볼게요. 그 다음에는 조그만한 벽돌이 필요해요. 요렇게 생긴 거. 요렇게 생긴 거를 2개만 준비를 해주세요. 요렇게 조그만한 벽돌 2개를 준비를 해주고요. 그다음에 한번 또 발라볼게요. 가장 위에 가장 위에다가 이렇게 해주고요. 빨간색 벽돌을 3개 정도, 하나, 둘, 3개를 이렇게 해주고요. 그 다음에 옆에다가도 하나, 둘, 움직이지 않게 한 번씩 눌러주세요. 목공풀을 펴서 발라주고요. 여기에 셋, 그 다음에 여기 안에도 하나, 선생님 여기가 약간 사각형이 남아요. 우리 아까 준비한 조그만한 거 있죠? 이거를 여기에 딱 해주면 딱 맞겠죠? 자, 이렇게 선생님이 했고요. 반대편도 동일하게 해볼게요. 바로 옆에 세로로 3개를 또 붙여볼게요. 3개를 눌러주고 눌러주고 눌러줍니다. 자.
여기까지 잘 따라왔나요? 그 다음은 여기 두 번째 부분을 또 이제 발라줄 거예요. 여기를 세로로 먼저 주고 여기 맨 위에 하나, 그다음에 둘, 그리고 아까 또 조그만한 작은 거를 또 붙여줄게요. 가로로도 하나, 두 개를 붙여주고 반대편에는 세로로 두 개를 붙여주고요. 여기도 나머지 공간에 작은 벽돌을 올려줍니다. 그래서 움직이지 않게 잘 굳을 수 있도록 한 번씩만 이렇게 눌러만 주세요. 꾹 눌러만 주세요. 자, 여기까지 따라오셨을까요? 네. 그 다음 똑같이 동일하게 가루를 발라주시고 이번에는 동일하게 가로로 두 개, 그다음에 세로로 이렇게 붙이고 가로로 3개를 붙여줘야 되겠어요. 가로로 3개. 가로로 3개를 붙여주고 세로로 2개를 붙여줄게요. 자, 여기까지 잘 따라오셨을까요? 방금 이제 선생님이 했던 부분을 총 2번 반복을 해서 총 4개의 단을 쌓아줄 거예요. 잘 모르겠는 친구들은 설명서 그림을 보면 잘 나와 있으니까 한번 반복해서 우리가 2번 반복해서 총 4층, 4단을 쌓아보도록 하겠습니다. 자, 친구들, 선생님이 이렇게 만들어 보았는데요. 보일지 모르겠어요. 보이시나요? 아까 선생님이 4단이라고 얘기했던 이유는 우리가 이 반복하는 모양이 총 4층. 쉽게 말해서 하얀색 그 바닥으로부터 총 단수는 6층이 되어야겠죠? 밑에서부터 빨간색이 하나, 둘, 셋, 넷, 다섯, 여섯. 6층까지 올라왔다면 이거는 이제 맞게 된 거예요. 하얀색 바닥으로부터 6층. 여기까지 완성이 됐다면 이제 하얀색 벽돌을 준비해 주시면 되는데요. 아까 하얀색 벽돌이 뭐가 있었죠? 이렇게 네모난 거 2개 하고요. 그다음에 조그만한 거 여기에 놓고 요렇게 지금 선생님이 바닥에 해놓은 모양 보이시죠? 요 모양대로 여기에 붙여줄 거예요. 한번 따라와 볼게요. 먼저 위쪽을 목공풀을 발라줍니다. 위쪽을 발라주고요.
여기 가운데에 쬐그만한 하얀색 벽돌을 먼저 가운데에 붙여주고요. 그 다음에 옆에 부분을 발라주고 이 옆에다가 하나 눌러주시고요. 움직이지 않게 고정될 수 있도록 이렇게 붙여줍니다. 그리고 나서 옆에도 나머지 빨간색 벽돌 위에 시멘트 목공풀을 발라주고요. 이 하얀색을 올려서 이렇게 붙여줍니다. 자, 어느 정도 고정이 된 것 같아요. 자, 이번에는 이 하얀색 위에다가 목공풀을 발라줄 거예요. 하얀색 벽돌 위에 목공풀을 발라줄 거고, 다 발라주면 또 이제 굳을 수 있기 때문에 먼저 위에 3개의 하얀 벽돌에만, 지금 아래에는 아직 안 칠했어요. 위에 벽돌만 시멘트 목공풀을 발라주었고요. 똑같이 모서리에 맞춰서 조합을 해줄 거예요. 먼저 맨 위에 빨간색 벽돌을 붙여주고요. 세로로 하나, 그 옆에도 하나. 선생님 하는 거를 보고 따라해도 좋지만 이게 조립이기 때문에 설명서에 보면은 사진 그림으로 잘 되어 있을 거예요. 그거랑 내가 하고 있는 게 맞는 건지 비교를 좀 해보면 좋을 것 같아요. 여기도 조금 더 발라줄게요. 이제 아랫부분까지 목공풀을 발라줍니다. 그래서 세로로 이렇게. 자, 이렇게 하면 다시 하얀색 벽돌 위에 빨간색이 또 덮여졌죠? 한 번씩 눌러주고요. 그 다음에는 다 바르지 않고 빨간색 맨 위에 하나, 그 다음에 옆에 세로 벽돌 2개, 그 다음에 가로로 하나, 세로 벽돌 2개. 이렇게 발라주고요. 그 다음에 가로로 2개를 이렇게 붙여주고, 목공풀 바른 것 위에다가 빨간 벽돌을 사각형 모양으로 이렇게 붙여줍니다. 여기까지 따라왔나요? 다시 위에다가 목공풀을 발라주고요. 목공풀을 발라줍니다. 네. 이렇게 발라주고 그 모서리에 맞춰서 또 가로로 하나, 세로 2개, 하나, 이거 2개, 이렇게 또 붙여줍니다. 이거를 또 2번 반복해 줄 거예요. 그래서 이 쬐끄만한 사각형이 총 4층이 될 수 있도록 다시 한번 반복해서, 자, 이렇게 보면은 이제 큰 빨간색 사각형 위로 쬐까만한 사각형이 1층, 2층, 3층, 4층, 4층까지 됐으면 잘한 거예요. 작은 사각형이 4층, 여기까지 완성이 됐으면
옆에 끝에 부분만 살짝 꼭지점 있는데 4군데만 이렇게 해주고요. 아까 조그만한 벽돌이 또 있었죠, 우리? 요렇게 생긴 거 보이시나요? 요거를 각 끝에다가 하나, 둘, 셋, 네 개 요렇게 붙여줍니다. 모서리에 맞춰서 붙여줬죠? 그 다음에 또 이 모서리 위에 시멘트 목공풀을 올려줄 거예요. 그 다음에 마지막으로 우리 이 지붕이 되는 하얀색 벽돌이 있을 거예요. 이거를 똑같이 빗금 무늬로 되어 있는 게 위가 될 수 있도록 이렇게 위에다가 올려서 눌러줍니다. 이렇게 되면 지붕까지 부착했다면 완성이 되었어요. 자, 선생님이 앞모습을 보여줄게요. 보이시나요? 이렇게 지붕, 작은 사각형, 조금 더 큰 사각형, 큰 사각형. 이렇게 해서 우리는 말려줄 거고요. 여기 안에 양초를 넣어주면 될 거예요. 우리 각자 박스에 양초가 하나씩 들어가 있을 거예요. 양초를 여기다 놓고 불을 붙여주면 벽난로가 되겠죠. 이렇게 해서 선생님과 함께한 뿌띠 미니 벽난로 완성이 되었습니다. 이게 굳는데 시간이 걸리니까 한 군데에다가 이제 움직이지 않고 이 벽난로를 잘 놔두고 굳혀보도록 할게요. 자, 그럼 여기서 일요일 문화체험활동 마치도록 하겠습니다. 수고하셨습니다.